ชีวิตของคุณแม่เลี้ยงเดี่ยว เลี้ยงลูกสองคน ผู้หญิงกับผู้ชาย จนเติบใหญ่เป็นหนุ่มสาว แต่ว่าก็บ่คิดที่จะเริ่มต้นกับคนใหม่ดอก พอเหงาหรืออยากจะมีเพื่อนคุย หรืออยากจะมีที่ระบาย ก็ไปหาข้างนอก บางครั้งบางทีก็พามาบ้าน เป็นเพื่อนหนุ่ม เป็นเพื่อนคุย แค่นั้น บ่ได้ถึงขนาดว่าจะเอามาใช้ชีวิตอยู่กินเป็นผัวเมีย ใช้ชีวิตแบบนี้ แล้วก็ส่วนมากก็คือจะทุ่มเทกับการดูแลลูก เพราะว่าฮักลูกหลาย ลูกผู้หญิงกับผู้ชายเนาะ เข้าสู่ช่วงวัยรุ่นอายุไล่เลี่ยกัน ห่างกันแค่ปีเดียว วัยเด็ก เข้าสู่วัยรุ่นแล้ว ทีนี้สิเฮ็ดจั่งใดล่ะบาดนี้ คือแม่เนาะ ด้วยความที่เป็นผู้หญิง ความเป็นผู้หญิงแล้วก็ความอบอุ่นในครอบครัวมันขาดหาย บางครั้งบางเทื่อแม่พาผู้ชายมาบ้านจั่งซี้ ก็คือแบบเฮ็ดอิหยังประเจิดประเจ้อ เฮ็ดอิหยังประเจิดประเจ้อ ก็คือว่าตัวเองกับผู้ชายที่พามาน่ะ เช่นว่า มีอิหยังกันในบ้านเจ้าของ แต่ว่าก็เฮ็ด ลูกบังเอิญก็ได้เห็นจั่งซี้นะ มันก็เลยแบบว่า เฮ็ดให้เด็กน้อยเขาได้เจอสิ่งที่มันบ่เหมาะบ่ควรจั่งซี้ แล้วผลที่ตามมาเนาะ พี่น้องสองคนนี่ก็แบบว่า ในช่วงวัยรุ่นที่เพิ่นอยากลองอยากรู้จั่งซี้ เพิ่นก็เลย ด้วยความบ่รู้น่ะนะ ก็เลยเลียนแบบจากที่เห็นแม่กับผู้ชายที่พามาเนี่ย เลียนแบบตัวอย่างจั่งซี้ ลองเบิ่งว่ามันเป็นมีความรู้สึกจั่งใดจั่งซี้นะ พอครั้งหนึ่งครั้งสองเด็กมันติดใจเนาะ พอได้ลองได้เลียนแบบ พอได้เบิ่งได้เห็นแล้วจั่งซี้ เพิ่นก็มาเฮ็ดมาทำตาม ติดใจ ติดใจก็กลายเป็นแบบว่าอยู่แบบนี้กันมาเรื่อยๆ นะพี่น้องนะ แต่ว่าก็คือมันเป็นความต้องการหรืออารมณ์แบบชั่ววูบเป็นครั้งคราว แต่ว่าบ่ได้เกิดจากความรักใคร่ บ่ได้ถึงขนาดนั้นจั่งซี้เนาะ เขาก็ใช้ชีวิตปกติไปในแต่ละวัน แล้วก็คือว่ามันมีจุดสำคัญตรงที่ว่า มีวันหนึ่งที่แม่น่ะเห็นว่าลูกสองคนเนี่ย ช่วงที่เขาอยู่นำกันสองคนจั่งซี้ ในห้อง ตามลำพังแม่ก็เลยไปเห็นว่าลูกน่ะมีอิหยังกันจั่งซี้ แล้วมันเป็นสิ่งที่บ่ถูกต้องเด้ เป็นสิ่งที่บ่ถูกต้อง สายเลือดเดียวกัน แม่ก็ได้ตักเตือน แม่ก็ได้ตักเตือน ลูกก็ว่า เอ้า มันเป็นหยัง มันเฮ็ดบ่ได้ติ ลูกก็เห็นว่าแม่กับผู้ชายที่แม่พามา บางทีแม่พามาบ้าน ลูกก็เห็นแม่เฮ็ดแบบนี้ ลูกก็คิดว่ามันเฮ็ดได้ มันบ่แม่นเรื่องอิหยังที่จะผิด บ่แม่นเรื่องอิหยังที่น่าอายจั่งซี้ คือเด็กเนาะ เพิ่นก็บ่ฮู้ เพิ่นก็บ่ฮู้ บ่เข้าใจถึงความถูกต้อง ความเหมาะสมจั่งซี้นะ แล้วแม่หั้นก็ประเจิดประเจ้อซะเกินไป ความผิดมันก็สิเกิดอยู่กับแม่นี่ล่ะ ก็พอได้ยินแบบนั้น บ่เคยฮู้มาก่อนว่าตัวเองเนี่ย แบบว่าเฮ็ดสิ่งที่น่าอาย ให้ลูกได้เห็นเป็นตัวอย่างที่บ่ดีจั่งซี้นะ บ่เคยฮู้มาก่อนเด้ พอลูกมาเว้าจั่งซี้แล้ว เจ้าของก็มาอึ้งแล้วสะดุดชะงักไปชั่วขณะว่า อุ้ย อีหลีบ่นี่ เจ้าของเฮ็ดสิ่งที่มันน่าเกลียดน่าอายขนาดนั้นเลยติ บ่ฮู้โต บ่ฮู้โต ก็เท่ากับว่าแม่เป็นตัวอย่างให้ลูกได้เห็น แล้วคือเขาวัยเด็กเนาะ วัยเรียนรู้ พอเห็นแล้ว มันก็อารมณ์มันเกิดในภายในใจ จิตใจจั่งซี้ เขาก็ลองเบิ่งจั่งซี้นะ แต่ว่าลองแล้วมันติดใจ มันก็เป็นมาเรื่อยๆ เรื่อยๆ ซึ่งแม่ก็พยายามอธิบายว่า ให้หยุด ให้หยุด มันเป็นสิ่งที่บ่ดี แล้วเป็นสิ่งที่บ่เหมาะสมเป็นอย่างมาก คือถ้าคนอื่นได้ยิน ถ้าเรื่องราวนี้ถึงหูคนอื่นภายนอกจั่งซี้ เขาสิไปเว้านินทาประจานกันน่าอายแรง จะอยู่ในสังคมยาก พยายามอธิบายนะ พยายามอธิบายให้ลูกฟัง แต่ถ้าถามว่าลูกฟังบ่ ลูกเชื่อบ่ เขาก็พยักหน้าเหมือนกับจะเชื่อ แต่ว่าเขาก็ยังมีแอบๆ ลอยๆ กัน แต่ว่าก็บ่ได้อยู่เป็นจริงเป็นจัง เป็นครอบครัวผัวเมียกันเลยดอก คือพอเขาโต คิดเองได้ แล้วก็ความคิดเปลี่ยน ทำงานทำการจั่งซี้ เขาก็แยกกันไป เขาก็แยกกันไป แล้วก็ไปสร้างฐานะครอบครัวโดยตัวเองจั่งซี้นะ ก็คือส่วนหนึ่งแม่ก็สบายใจไป แต่ว่ามันก็มีแอบๆ บ้าง บางครั้งบางทีก็มีบ้างนั่นล่ะ คือลักษณะเหมือนของเคยๆ จั่งซี้นะ แต่ว่าถ้าเว้าไป ถ้าคนฮู้ คนก็สิเอาไปเว้าในทางเสียหายๆ มันก็เป็นสิ่งที่บ่ดีต่อลูกตัวเองจั่งซี้เนาะ ก็พยายามอธิบาย พยายามบอก พยายามให้เข้าใจถึงเหตุและผลว่า เฮาเป็นญาติพี่น้อง เป็นคนครอบครัวเดียวกันเนี่ย เป็นสิ่งที่บ่เหมาะบ่ควรที่จะเฮ็ดแบบนี้ ที่จะมีอิหยังกันในลักษณะแบบนี้ บ่ควรเด็ดขาด ถ้าเป็นไปได้ก็ให้หยุด ถ้าเป็นไปได้ก็ให้เว้น ให้เลิก แม่ก็จะตอกย้ำแบบนี้ตลอดตลอด พอแม่ได้ยินลูก ลูกเว้าแบบนี้เนาะว่า ก็แม่เห็นว่าแม่กับผู้ชายที่พามาบ้านนี่ มีอิหยังกัน บางครั้งบางทีก็เห็นจั่งซี้ เป็นการที่ประเจิดประเจิดจนเกินไป นับจากนั้นแม่ก็เกิดความอาย แม่เกิดความอายก็คือบ่พาไผเข้ามาบ้านเลย แล้วก็หยุดในการแบบว่าหากินนอกบ้าน หาเสียดหาเลย หาความสุขใส่ตัวนอกบ้าน บ่เข้าไปยุ่งเกี่ยวกับผู้ชายคนใด เนื่องจากว่าพอลูกเว้าแล้วรู้สึกแบบอาย อายในสิ่งที่ตัวเองเฮ็ด พฤติกรรมตัวเจ้าของเฮ็ดให้ลูกเจ้าของหลงผิด โดยว่าความที่ว่าเขาเป็นเด็กอะเนาะ เขาเป็นเด็กแล้วเขาเห็น เขาได้เห็น เขาได้ จั่งใดอะ สิ่งที่บ่เหมาะบ่ควรจั่งซี้ แล้วเขาทำตามนั่นนะ แล้วเขาทำตาม แต่ว่าสุดท้ายชีวิตครอบครัวก็ยังดำเนินต่อไปได้นะ พี่ๆ น้องๆ เขาก็แยกตัวออกไปมีครอบครัว มันเป็นช่วงเวลาที่หลงผิดของเพิ่น แต่ว่าทุกอย่างมันก็ผ่านไปโดยดี เนี่ยแหละคือแม่แบบตัวอย่าง บ่ว่าสิเฮ็ดหยังคือกัน เด็กเขาก็ดูจากผู้ใหญ่ เขาก็เห็นผู้ใหญ่เฮ็ด โดยเฉพาะคนใกล้ชิดในโตเนี่ย ในบ้านในเฮือนเนี่ย เห็นผู้ใหญ่เฮ็ดแนวใดเขาก็เฮ็ดนำ เขาจำเอา บ่ว่าจะเป็นคำเว้า พฤติกรรม ท่าที การแสดงออก พฤติกรรมทางกาย พฤติกรรมทางวาจา การแสดงออกทุกอย่าง เขาจะเก็บทุกรายละเอียด ทุกรายละเอียดทุกอย่างจั่งซี้ เพื่อเอาไปปฏิบัติ เพื่อเอาไปทำตาม เพราะฉะนั้นผู้ปกครอง พ่อแม่ หรือคนใกล้ชิด การสิเฮ็ดหยัง การสิทำหยังก็ต้องระมัดระวังกัน บางคนว่าไปเห็นไปจำอิหยังมาแต่ไส มันก็เห็นก็จำนำจากคนในบ้านนั่นแหละ อันนี้คือเป็นข้อคิด คือเป็นบทเรียนให้พ่อและแม่หลายๆ ท่านได้เอาไปคิด ก็ว่าสิเฮ็ดอิหยัง สิทำหยังลงไปนี่ก็ต้องระมัดระวังเด้ อย่าประเจิดประเจิอหลาย ยิ่งมีลูกวัยรุ่น เข้าสู่วัยรุ่นเนี่ย เป็นสิ่งอิหยังที่แบบว่า มันเป็นจุดแบบว่าเปราะบางเนาะ นั่นล่ะ ก็ระมัดระวังกัน อย่าให้มันเป็นคือจั่งกับคลิปนี้เรื่องนี้เด้อ ข้อยก็เอามาเล่าให้พอเป็นอุทาหรณ์ สร้างขึ้นเพื่อความบันเทิงพี่น้องนะคะ ชอบบ่ชอบจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ เอฟซีทุกคน เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่กันฟังเนาะ ขอบคุณทุกการรับชมนะคะ สวัสดีค่ะ